রমেশ বাজারো এগু আছিল, ও মুফতি করি। ওইটা তো ওখানে পুরান হয়ে গেছে, ওখানে এই মালা ওইটা। ওটা দূর তো কি বলবো? এ মালা ওইটা মনে করতো ইন্ডিয়ান মালা দে, গলা, এর লাগি তারে দিতে হবে। ও আমরা টুপি মাথাত দিলে ও বলতো, "দূর টুপি।" আমরা টুপিওয়ালা, হে মালা। আসলে মালা শব্দের অর্থ কি জানো? অভিশপ্ত। বড় করে বলবা। আরো বড় করে বলবা। অভিশপ্ত। টাটা বাবাই। আল্লাহ রসুল ফরমাইরা, "الدنيا ملعونة।" হে আমার উম্মতর দল, বিশেষ করে আমার পরবর্তী আনেওয়ালা উম্মতর দল, আমরা পরবর্তী নেই। হায় হায় রে, সাহাবায়ে কেরামে দেখিয়া আল্লাহ রসুলকে বলছিলেন, "রাসূল, রাসূল, متى ألقى أحبابي؟" হায় রে হায়, হায় রে হায়, কোন দিন আমার বন্ধুর লগে দেখা হইব? منتظر گشت نشستم سوی تو، منتظر گشت نشستم سوی تو، آمده باره نمایم روی تو। ও আমার সাহাবায়ে কেরাম রে, আমার বন্ধু অকলর লগে কোন দিন জানি আমার দেখা হবে। সাহাবায়ে কেরাম তাজ্জুব হয়ে গেলেন যে আমরা থাকি বড় বন্ধু আছে। তারা বলে, "ইয়া রাসূলুল্লাহ, আমরা আপনার বন্ধু নায় নি?" সুবহানাল্লাহ, বড় করে বলুন। রাহমাতুল্লিল আলামিনে ফরমাইলা, "أنتم أصحابي", তুমি তাইন অইলে আমার সঙ্গী অকল। যে আপনার বন্ধু হে? আল্লাহ। من آمن بي ولم يرني। আল্লাহু আকবার। যে আমার উপরে ঈমান আনলো, অথচ আমারে দেখলো না। এরা কারা? এই আমার প্রকৃত বন্ধু। اے دوست پسینہ تیرے عنبر سے زیادہ، اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔ ও নবী, তুমি তো এমন বন্ধু, তোমার ঘাম থাকি জন্নতি মিশকে আম্বরর ঘ্রাণ বার। ও নবী মায়া করে বলে, الدنيا ملعونة। আল্লাহ রসুল ছাড়া যারা দুনিয়ার গর্ব, ফখর, বড়াই করে, এর লাগি দুনিয়া অইল অভিশপ্ত। মনে হয় বুঝতে পারছি। আল্লাহর হুকুম মানে না, নবীর তরিকা মানে না, কিন্তু ধনে জনে দৌলতে সাহিত্য হত্যায় সবকিছু তার ঠিক আছে। আল্লাহ মানে না, আল্লাহর বিধান মানে না, রসুলের তরিকা মানে না। আল্লাহর রসুলে ফরমাইন, তোমার জন্য দুনিয়া একটা অভিশাপ। হাছা না মিছা? কও তো। আমার এক উস্তাদ শেখুল হাদিস আল্লামা জওয়াদ হোসেন পারকুলি রহমতুল্লাহ আলাইহি, নারায়ণগঞ্জ পড়ছেন এরা সিলেটের বিখ্যাত শেখুল হাদিস। নাওটাও আরম্ভ হইল রাজাগঞ্জ। আর মাদ্রাসা তো পড়ছেন আমি মেইন রাজাগঞ্জ। তাইন কইলা, যেটা গাঁও নাও বানাইরা, দৌড়াইরা, ইটা গাঁও কেউ মরলে কোনো নেশারও দৌড়া হইবে। যেদিন ওটা দিছিল, পাঁচর দিন নাও দৌড়াইছে, আর দৌড় দিয়া কিতা বেড়া লাগে, একে আরো কেউ বাকি অন্য পয়সা না দাবি। দাবি দি যেমনে ভাগ আছে, ও ভাই হামাইছে, এক আটা। আর এক টাকা খাইয়া ভাবি করছে না, তুই না, দৌড়ানি খুব শখ নাই। শখ মিটাইতে আবার গেলা কেন? শখ মিটাইতা পারি গেলা কানো? জাহান্নামো। খাইছে নি ধুকা? তার লাগি এই দুনিয়া মলউন নি না মলউন নায়? অভিশপ্ত নি না অভিশপ্ত নায়? الدنيا ملعونة وملعون ما فيها। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই দুনিয়া অইলো একটা অভিশপ্ত জাগা। দুনিয়ার মাঝে যতটা আছে হকলটা অভিশপ্ত। কিতা? বেশ ধন পাইলে মানুষ দিনদারি টিকাইয়া রাখতো পারে নি? বেশিরভাগ মানুষ পারে নি? বেশি ক্ষমতা অইলে পারে নি? তে হাসিনা ভাই অইলে না? ক্ষমতার পাওয়ার খুব বেশি আছিল না নি? ক্ষমতার পাওয়ার, নমরুদর ক্ষমতার পাওয়ার, সাদ্দাদর ক্ষমতার পাওয়ার বেশি, ফেরাউনর ক্ষমতার পাওয়ার। তার লাগি দুনিয়া মলউন, আর দুনিয়ার ভিতরে থাকতে তারা ইসলাম আওতাও মলউন, সব অভিশপ্ত। ঠিক কি না, ঠিক না? তিনটা জিনিস দুনিয়ার বুকুত আছে, ই তিন জিনিস অভিশপ্ত নায়। বড় করে বলুন, সুবহানাল্লাহ। আমার এক চাচার বাড়ির পিছে যে খাল আছে, বাড়ির খাল আছে, পানি জমে। আগে আগে তো লেট্রিন থাকতো না, আমি বলতাম, দুবাটে ডাবাটে ওটা খোলা রাখা বা। এটা তো যেন হইল না। আমি দুবাটো ওল, মাগুর, কই, মুরগি, মাল ভাইরা তো নিতে হয়। আর খাইয়া খাইয়া রাখা। কেউ মানে না। কেউ শরমে মানে না, আর কেউ গিনে মানে না। আরো তো আছে, আমার আবার শেষ খবর। গিয়ে গিয়ে বান্ধিয়া হিসাব রাখতে আমার তাহলে গুড়, গুড় সে কুত্তা মাটি না তুমি খাই না। ইয়া, ওই পড়ছে খালি ওলা বাজা বাজা না হই দিয়া, কই দিয়া, কই দিয়া, কখন জিনিসটা করলো। 5000 টাকা, 10,000 টাকা, এটা বাকি আছে। গুয়ার খালে সাহস করি পড়িয়া, এ গুয়ার বায় না চাইয়া মালর বায় চাইছে। মাতো না কেনে? তারে হি সময় হকলে লানত দিছইন, এমন হইয়া গুটা আছে। কারণ এমন কোন মাছ আছে যে মাছে গু খায় না? মাতো না কেনে? হকল দিন দেখায়, বাজারো আপনে লইয়া যে দিলে, কোন থাকি বেটা আনছে, কে জিগে নিবে। কিন্তু আজকে তো চ্যাম্পিয়ন বিরাট হওয়ার টমেটো আর উল্টা করে মরিচ দিতে বেরিয়ে লাগে। কি বাবা? রসুলে ফরমাইলা, "ই দুনিয়া ওখান খোলা ও খালওয়া।" সুবহানাল্লাহ। ইনো খাটাও আছে, চাও আছে, গোসাও আছে, মাগুরও আছে, কইও আছে, হিঙ্কিও আছে। জোরে সুবহানাল্লাহ। যেই পাড় খাইবা, সেই পাড় মারবা। মাঝে জানি। আর যেই কই মারবা, এই মারবা। রহমতুল্লিল আলামিনে ফরমাইলা, তিনটা বস্তু আছে দুনিয়া, এই তিনটা বস্তু অভিশপ্ত নায়, বরং এই তিন বস্তুর লগে যার জীবনর সম্পর্ক অইযিবো, হে আল্লাহর গেছে আসমানর চাইতে, জমিনর চাইতে, পাহাড়র চাইতে, চন্দ্রর চাইতে, সূর্যর চাইতে, ফিরিস্তার চাইতেও সম্মানী অইযিবো। জিনিস কটা? বড় করে। ইল্লা যিকরুল্লাহ। বড় করে একবার আল্লাহু আকবার হোক। আল্লাহর জিকির ইটা মানষে হায়াত দি, দুনিয়ার হায়াত দি করইন না, মরিয়া করইন? বড় করে কও। আল্লাহর জিকিরে জমিনো হায়াত দি যদি করতে পারো, তে তুমি অভিশপ্ত নায়, তুমি নিয়ামত প্রাপ্ত। ওই যে আপনারা সুবহানাল্লাহ বলছেন। কেউ কেউ বলছেন না কিবা? আরে পুরো তো আমার না, ভালো লেগে পাওয়া। রহমাতুল্লিল আলামিনে ফরমাইন, পরওয়ারদিগারে আলমে তান আরশর মধ্যে একটা কুঠি বানাইয়া রাখছইন নূর দিয়া। কুঠির কাম অইলো, জমিন থাকি ইমানদারে যখন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, কথা শব্দ অকল কয়, মুখ থাকি বার অইতে সময় লাগে, সাত আসমান পার করিয়া এই কুঠিত গিয়া ধাক্কা মারতে সময় লাগে না। কুঠিত গিয়া ধাক্কা দেয়, কুঠিয়ে কাঁপে, কুঠিয়ে কাঁপে। মাহমুদে বুঝলে না, নাকি কে দেখে না? হ্যাঁ? এই বন্ধ কর। জি না, পারছি না। সুবহানাল্লাহ। কিতা সাহস করে, আমরা ওটা বুঝাইয়া। অমান্য করে। অমান্য করে না, অমান্যতা হিকাইয়া দেওয়া হয়েছে। আল্লাহ যেটা হিকাইয়া দিব, ওটা ইবাদত নেই। হ্যাঁ? যারা হজ করছইন, মুজদালিফাত গিয়া মাগরিব এশা এক লগে না দুই লগে? এক ওয়াক্তে নানি? এই তো নামাজ কাজা করলে সওয়াব। আর চাকরি বাজার যে কাজা করইন দি, 1 কোটি 88 লক্ষ বছর খালি কাজা করার কারণে দুজখো জ্বলা লাগে। দিনও কাজা করা ইবাদত, দিনও কাজা করা লানত। কথা নাই? কোন কথা নেই। তিনটা। 1 নম্বর অইলো আপনার জিকির। সুবহানাল্লাহ কার জিকির? আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। খালি ইগুন নায় আল্লাহর জিকির। আমরা দুইজনে জমা অই গেছি। আপনে ইমানদার অইয়া থাকইন যদি, তে আপনার দায়িত্ব অইলো ইনসাফর ভিতরে দুইজনর দরবারটারে কিতা করতে হবে? ও মিটাইয়া দেওয়ার নাম বড় করে বলো। জিকির। বউ ঘর তনে বারই গেছে, মাথাত কাপড় না দিয়া, কিতা কারণে ঘুরে ঘুরে গাইল না দিয়া, "এ বাবা, ঘুরে যাও।" যাও। মাথাত কাপড় দাও। ও তো কিতা করে হলো, এগুলোর নাম কিতা? বড় করে বলো। চাকরি বাজারের ব্যবসায়ী, পিয়াজর দর বাড়ি গেছে, ফসা অফিস চলে চলছে, হবার কিনা গুটা মারি দিতে পারলাম। ওই সময় যদি তোমার অন্তর হয় বলে, আমি তো আল্লাহর বন্দারে ছবি লেগে, বাবা, তোমার জেলা ভালো বাঁচিয়া দেও। ও বেটায় বাঁচিয়া দেওয়ার বাদে মাফিয়া দিছো, ও যে অন্তর আল্লাহর ডর আইছিল, ও ডর আওয়ার নাম। ওই দিকে গিয়া ধাক্কা মারা দিছে। আল্লাহ বলছেন, "হাফ মনে কর, ওই দিন আমি পারতাম না।" সুবহানাল্লাহ। এই হিকাইয়া দেওয়া। আমি পড়ার কাছে আমার এক মিয়া সাহেব, সাহেব বললো, বলে গেছে। দেওবন্দি হুজুর, ছোটবেলার শেখ সাহেব রহমতুল্লাহ আলাইহি বড় ভালো। তে আর একটা খাইয়া বাঁচবার কোনো পথ নাই, খুব বেখামা, কিন্তু খাওয়া যায় না, খাইতে বুঝে না। ও বুদ্ধি করছে, বুদ্ধি করিয়া পাখি পালছে তিনটা, তিনটা। সুবহানাল্লাহ। একটা হইল ময়না। ময়না মারতে জানি মাংস, একটা পালছে ময়না। আর একটা পালছে বুতু। বুতু তো বুঝইন। কি জানি আপনারা কিতা কইন। ওই যে গাছে থাকে। পেশালি। আচ্ছা, পেশালি। আর 3 নম্বর হইল বগলা। বগলা। 1 নম্বর ময়না, 2 নম্বর পেশা, 3 নম্বর ময়নারে হিকাইছে এক শব্দ। একটা পয়সা দিয়া যা। সুবহানাল্লাহ। আর কুতুর কুতুরে হিকাইছে, কৈশোরকে জীবন্ত। কৈশোরকে জীবন্ত। আর বগুড়ারে হিকাইছে উল্টাওয়ানি কুটি। বগুড়ার গলার কুটি। আর আগে তাল একটা। না, কিন্তু মানুষ কাটিয়ে দিতে মনে হয় একটা পয়সা দিয়া যা। বুঝতে বুঝতে হয়, কৈশোরকে জীবন্ত। এখন তো ছোট হয়ে গেছে। কৈশোরকে তো জীবন্ত। দেওয়ার তো ব্যবহার হয়ে গেছে। এই সময় তো এক পয়সা দেওয়া না, এটা মানে দুইটা করে তাহলে দুইটা। তাহলে দুইটা, দুইটা, দুইটা। কথা কথা বলে গেছে। এই যে দুইটায় মাতিরা, কিন্তু তারার মাত না, একই মাত। ও কুমুদে যে মাতের, উঠিয়ে যে মাতের, কিন্তু তার মাত না আল্লার একই মাত। আরে ভাই, বড় করি আল্লাহু আকবার কও। আল্লাহ তার বন্দারে মাফ করে দিতে বলে ওখানে হিকাইয়া দিছে। তুই বস, আমি বাপ বড় কথা না। এখন আল্লাহ বলছে, কিতা হইলে বন্ধ করবে? কিতা হইলে বন্ধ করবে? বলে, ও দিন সুবহানাল্লাহ বলছেন, এমনি যদি মাফ করে দিলাম, তে আমি বন্ধ। হে কইল, তে আর, আল্লাহ কইল, তে আমি মাফ করে দিলাইছি, তুই বন্ধ যা। যেমন কি যায় যায়। এই যে দুনিয়ার গাঞ্জা, মদ, চুরি, চামারি, ডাকাতি, জিনা, বদমাশি, রাহাজানি, কত আছে। এর মাঝে যে বেটা টুকাইয়া সুবহানাল্লাহ বার করছে, উল্টা মারছে না, মারছে না? এর লাগি আল্লাহর রাসূল ফরমাইলেন, "ইল্লা আল্লাহ।" এই জমিনর মাঝে আল্লাহর নিয়ামত প্রাপ্ত, আল্লাহর রহমত প্রাপ্ত একটা জিনিস আছে, যার নাম আল্লাহর জিকির। বড় করে বলতেন। 2 নম্বর, ওয়ামা ওয়ালা। আর যে জিনিসটা আল্লাহর জিকিরর লগে সম্পর্ক রাখে, সুবহানাল্লাহ। কিরকম এটা? আল্লাহর জিকিরর লগে সম্পর্ক রাখে। যেমন মনে করইন, একটা যুবক ছেলে বিয়া যদি না করতো, ইগে অন্য জাগাত গিয়া গুনার কাম করতো, মাতইন না কেনে বা? কিন্তু যে সময় তার মনে টান দিছে, দৌড় মারি বাড়িত গেছে গি, কইলো, "আমি গুনার কামো যাইতাম না, আমার ঘরো বউ আছে।" এখন বউর লগে যখন স্বামীয়ে সহবাস করে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লায় খুশি অইয়া 80 গেইন। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা জিকাইন, "ইয়া রাসূলুল্লাহ, আল্লায় আছলা কেনে?" রহমাতুল্লিল আলামিনে ফরমাইলা, "ও আয়েশা, ই বেটা যদি তার বৈধ বউ লইয়া অবৈধ কুনবায় কাম করতো, তে কিতা অইলো নে?" বুলে, "আল্লায় তো তান গজবর চোখ লাল করলা নে।" লে, এখন তান কথা মতো যখন গজবর চোখ লাল করতা না, খুশি অইতা? আর 80 দেওয়া ইগু কিওর আলামত? ইনো জিনার বাজার খোলা আছে, হোটেল খোলা আছে, নর্তকী আছে, হকলতা আছে, ইতা তৈয়া নগর নীরবে সহবাস করে, নীরবে সহবাস করে, আল্লাহর জিকির। কারণ সকল মুসিবত থাকি বাঁচিয়া এটা নির্ধারিত, আল্লাহর নির্ধারিত। ও হে রহমত করছে। যদি কেউ দিয়ে অন্য কোনো ব্যক্তিকে লানত করবো, কথা বুঝাইতে পারি না? দেখা গেল তার বিয়া শাদীর সম্পর্ক আছে আল্লাহর জিকিরর লগে। সুবহানাল্লাহ। এর মাঝে রসুলে ফরমাইলা, "আও আলিমুন।" বড় করে বলতে কিতা? আলিম। কোরআন হাদিসর আমলদার। বড় করে বল। কি জাত আলিম? কও না, আমলদার আলিম। কি জাত আলিম? আরো বড় করে কও। বেতুরা আলিম না। তার ইলমে, আমলে, কথায়, বার্তায়, আখলাকে মিল আছে। আও আলিম ও অভিশপ্ত। কও, বড় করে কও। তাহলে রহমত প্রাপ্ত। বলা যায় না? এর জন্য কোরআন শরীফের আরো আয়াত আল্লাহ ইশারা করে দিয়েছেন, "إنما يخشى الله من عباده العلماء।" ও বিশ্বর মানব জাতি, তোমরা জানিয়া রাখো, কোরআন হাদিসর ইলম যার মাঝে আছে, তোমরার চাইতে হেরার মাঝে আমি আল্লাহর ভয় বেশি আছে। যার মাঝে আল্লাহর ভয় আছে, তার কান্দা লইলে আমার মাঝেও কিতা আইব? মাতইন না কেনে? আপনার দুয়ারে যদি যখন গেঞ্জাকুর বইন সুন্দর লগে চলে, তে জুয়াড়ি অকলর লগে যদি গাঙ্গর চরো দেখইন, তে কইবা বাড়িত গিয়া, "এই, তো কিছু দেশে গান্ধী মন্দির, অত না গান্ধী?" আছে, জুয়াড়ির লগে গেলে যদি ইগু জুয়াড়ি বনার সম্ভাবনা থাকে, গাঞ্জুড়ির লগে গেলে যদি ইগু গাঞ্জুড়ি বনার লগে থাকে, আল্লাহ ডরানির লগে গেলে আল্লাহ ডরানির আশা করা যায়। সুবহানাল্লাহ, বড় বড় করিয়া। আল্লাহ ডরানির আশা করা যায়। আর তার অন্তরো আল্লাহর ডর থাকে, মরতে সময় আল্লায় তারে জন্নত দেখাই দেখাইয়া মউত করো। আল্লাহর জিকির লানতওয়ালা নাই দুনিয়ার মধ্যে। আলিম লানতওয়ালা না। আও মুতাআল্লিম। অইলা ই আলিম অকলর গেছে যেটা তালবা অকলে পড়িয়া দ্বীন শিখইন, এরাও লানত প্রাপ্ত নায়, এরা রহমত প্রাপ্ত। কিলা রহমত প্রাপ্ত? রসুলে ফরমাইন, একজন তালিবে ইলম যখন মাদ্রাসাত যায়, মাদ্রাসাত থাকি আয়, আল্লাহ রাব্বুল আলামিনর নূরর তৈয়ারি রহমতর ফিরিস্তায় অউ তালিবে ইলমর পাওর তলে তারা ঢাকনা বিছাইয়া দেইন। না, এখানে বুঝাইতে হবে, সুবহানাল্লাহ, বড় করে বলে। আমার কথা না, হাদিসর কথা। ঢাকনা বিছাইয়া ফেলে দে যে, "বাবা রে, তোর মর্যাদা আল্লাহর কাছে। ও মর্যাদা আল্লাহ আপনার কাছে বড়।" আমরা যেলা মিটিং করতে অমুক দল, পার্টি নেতা, বিরোধী নেতা, উৎপাদন, ছবি তুলে আমাদের। তার মুখটা দেখা যায়। মাথা দেখা যায়। আর ওরা মুখ দেখাই দেখাই হেসে বলতেছে বাজি। আর বাজি না। কথা বলো নাই? ফিরিস্তা বলে, "বাবা, তোমার উপরে আল্লাহর রহমত পড়ে, তোমার পাওখান যদি আমার গর্ত লাগে, তে আমার উপরেও রহমত পড়ো।" আরেকটা হাদিসও আছে, আল্লাহর রাসূল ফরমায়, "হাত্তাল হিতানু ফি জাওফিল মা।" পুকুরি, আওর, গাঙ্গ, সমুদ্রর যে মাছ আছে, আওর মাছেও মাদ্রাসার তালবা লাগি দোয়া করে। না ভাই, এটা ঠিক নয়, কারণ আমি প্রশ্ন করছি আমার হযরতে উস্তাদ জনাব ইসহাক সাহেব রহমতুল্লাহ আলাইহি, সিলেটের বিখ্যাত শাইখুল হাদিস উস্তাদ, মেশকাত শরীফ রহমতুল্লাহ পড়াইছেন। আমি বলি, "হুজুর, মাছে দোয়া করতে বলি, মানুষে মাছের লাগাল লইয়া তারা খাম গাড়ি দেয়।" মাছে দোয়া করতে বলি। মাছে দোয়া করতে বলি। দূর একদম। তো কারণে দোয়া করে, ইলম তলব করনেওয়ালা অকল যতদিন দুনিয়াত থাকবো, দুনিয়া ততদিন থাকবো। আর দুনিয়া যদি থাকে, তো এক মাস খাইলে খাইবা, কিন্তু তার নসল তো বাকি রইব। তার ভাবে দোয়া করে। তোমার খাওয়া দাওয়া। আরেক হাদিসও আছে, ফিফড়া তার গাতর ভিতরে থাকি থাকিয়াও ইলম তলব করনেওয়ালার লাগি দোয়া করে। যে ফিফড়া কিতার লাগি দোয়া করে, বলে, আল্লাহর কালামর ইলম হিকনেওয়ালা, হিকানেওয়ালা যতদিন দুনিয়াত থাকবা, ততদিন দুনিয়া বিদ্যমান থাকবো। আর দুনিয়া যতদিন বিদ্যমান থাকবো, আমরা ফিফড়া জাতিও ততদিন দুনিয়াত থাকবো। এর লাগি আল্লাহ বলে, "ফালা তাগুররান্নাকুমুল হায়াতুদ দুনিয়া ওয়ালা ইয়াগুররান্নাকুম বিল্লাহিল গারুর।" আমার বান্দারে, তোমারে দুনিয়ার জীবনে, দুনিয়ার চাকচিক্য ইটা জানি ধোঁকাত পড়িও না। আর 2 নম্বর অইলো, শয়তানে জানি তোমারে ধোঁকাত ফালায় না। নবীয়ে কইয়া দিলা, ধোঁকাত না পড়বার জিনিস অইলো তিনটা। 1 নম্বর অইলো আল্লাহর জিকির অইতো, 2 নম্বর অইলো আলিম অকলর লগে সম্পর্ক অইতো, 3 নম্বর অইলো শিক্ষা, দ্বীন হিকনেওয়ালা অকলর লগে সম্পর্ক অইতো। ঠিক কইয়ার না অঠিক কইয়ার? আমার কথা না নবীর কথা? এই তিনটা কাম আমরা লেখা। এখন এখানে হিসাব করো না। আমরা যতজন জিকির করনেওয়ালা আছি, সবচাইতে বেশি মানব জাতির মাঝে জিকির করনেওয়ালা উলামায়ে কেরাম নাই? নাই? উলামায়ে কেরাম ছিলা। অউ যে বেটা, রাইতে 24 ঘন্টা দৌড় দিতে লাগে। খুব। না, না, তোমার লাগি। তোমার লাগি। কারণ তুমি তাইন যদি মাদ্রাসায় কেন টেকা দেও না, পয়সা দেও না, চাউল দেও না, পড়ার ব্যবস্থা দেও না, টাটা পড়লে তোমার জন্য দেবো। কথা বুঝাইতে পারছি না? এখন দেখা গেল, এই যেটা করলা, কার ওয়াস্তে? বড় করে বলতা। আর এর মধ্যে সম্পর্ক থাকায় আপনি যেটা করলা, কার ওয়াস্তে? তাহলে দেখা গেল, জিকির করনেওয়ালা অকলর লগে সম্পর্ক থাকলে আমার মাঝেও জিকির হয়। কথা বুঝাইতে পারছি? এখন কিতা করতে হয়? জিকির করনেওয়ালা অকলর লগে আমরা থাকতাম নি না লোক চাইতাম? না, এটা বলে যে দিওয়ান জামানি ইনশাআল্লাহ। নারায়ে তাকবীর! নারায়ে তাকবীর! আলহামদুলিল্লাহ, ভালো ভালো মানুষ এখন আমরা উঠে গেলাম। এখন উঠলে রহমত আইতো না, না। কথা আছে নাকি? গত বছর ওয়াজ হয়ে দেখি কিন্তু এই বছর দেখি আর মাশাআল্লাহ। তাহলে হোক মাশাআল্লাহ। এর ধাক্কায় বন্ধ হয়ে গেছে। সাইড তালা উঠতো। তাহলে হোক ইনশাআল্লাহ। এটা মান আল্লাহ কাছে কম। কম। ঘর বানাইলে তার মধ্যে পড়ি যাবে। মাথা না? খাইয়া না? বড় করে বলো। খাইয়া না, না খাইয়া? এক হাফিজ সাহেব তালবে ইলিমর পেটো যদি ভাত পেটটা দিতে পারো, এই অবস্থা যদি তোমার নামায়ে আমলো গিয়া দেখবায়, হাজার হাজার লাখ লাখ তাহাজ্জুদ, খতমে কোরআন, খতমে বুখারী, খতমে ইউনুসর সওয়াব। পূজা করি করি বলে, "আল্লাহ, তোমার বিরুদ্ধে তোমার যাবে না।" এ কিতা? এ আমি বিয়ানে বেলা ব্যস্ত মানে গাঙ্গর সরো ভাঙছি আর মুজাফর দিছি, এগুলা কিতা কিতা? কোরআন শরীফ তো বড় ভালো করে। বুখারী শরীফ এর অর্থ তো সিকির মধ্যে ঢুকে দেখছে না। কিতা কিতা? এটা জানিস না? ওই যে সার্জিস মাদ্রাসাতে হাফিজ সাহেব বলেছিল, অমুক নাম, এর দাবি যত আছে। আর ইগিয়ে খাইয়া কিয়ামত পর্যন্ত হাফিজর ফোনায় ফোনায় গেছে। বুঝতে পারছি না? আর যত হাফিজ ই ধারাবাহিকতা হইছে, হকল হাফিজর তিলাওয়াতর সওয়াব তোমারে দেব। তুমি চাউলের বস্তা মাদ্রাসা দিছিলায়, আর 100 ছাত্র থাকবে। ই 100 যা ইবাদত করছইন, ই 100-র মাঝে যত হাজার যারা বলছইন, ই হাজারর দ্বারা যত লাখ করছইন, সব ইবাদতর গুড়ি তুমি। বলতে বেটায় বলে যে, "তালা দেন না রে।" হ্যাঁ? এর লাগি আল্লাহ দোয়াই কে দোয়া করতে হয়। "ওয়াজআলনা লিল মুত্তাকিনা ইমামা।" হোক। "ওয়াজআলনা লিল মুত্তাকিনা ইমামা।" ও আল্লাহ, আমি যদি বেশকুটা বান্দা হই, তে কিয়ামতর দিন আমারে মুত্তাকি অকলর সর্দার বানাইও। এই সর্দার বানার ব্যবস্থা হইল একটা। মতলব হিসাবে আমি আইতে ওই যাবে সব। তার মানে তোর খাইবার নাই, আর আগস্ট মাস খেসা। আমি আপনার কাছে চাই, আল্লাহর ফিকির হিসাবে 100 বস্তা চাউল আছে। এক বস্তা করে দিল। এখন 20 জন মুসলমান দেখলেই যাওয়া। আর পাঁচ বস্তা করে দিল। জিকরুল্লাহ। বড় করে বলি, তো নাম কিতা? জিকরুল্লাহ। আপনে আল্লাহরে ইয়াদ করি দিছেন, আর হেও আল্লাহর নামে খান। কিয়ামত পর্যন্ত আপনার আমলনামাত আল্লাহর নামর জিকির করবে। পয়লা একটা আওয়াজ 12,010 টাকা একজন ইমানদারে দেওয়া যায়। আমার মনে তো লাগে মাসো আমি তুমার বন্দা অকলর গেছে চাইছি যে তার পাওর ধুলা পাইবার লাগি ফিরিস্তা ফরশ বিছাইয়া দেয়, এরারে খাওয়াইবার লাগি তুমি 100 বস্তা চাউলর ব্যবস্থা করি দেও। আমিন। আর পয়লা 5 বস্তা যেইন দিবা, তুমার নবীরে যে ইসলামর পাঁচটা বুনিয়াদ দিয়া বানাইছলায়, পাঁচটার উপরে তানরে তান খানদানরে আমল করার তৌফিক। আচ্ছা, কুনু আশিকে রসুল পাঁচটা চাউলর বস্তার আওয়াজ দিতায়, ই তো কয়েক শ বছর, এর মধ্যে থাকি 20 জন বাড়ি গেলে তো আমার দাবি পুরা অই যায়। আল্লাহ। কোরআন শরীফর মধ্যে বলছে, "উযকুরুল্লাহা যিকরান কাসীরা।" অসীম জিকির করো। কদিন তুমি করবে, মদিন বাড়িতে থাকি। কিন্তু ইনো দিলে কিয়ামত পর্যন্ত যখন জিকির চলবো, তে আপনার জিকির সীমিত অইলো না অসীম অইলো? আছো কুনু ভাগ্যবান, দৌলতমন্দ, 5 বস্তা চাউলর আওয়াজ দেওয়া হয় না। এর বাদে যদি 19 জন বাড়ে, সমান সওয়াব আল্লায় আপনারে দান করবে। ইশতিয়াক আজিম চৌধুরী জনি মিয়া সাব, পয়লা নম্বর 5 বস্তা। আছে নাকি? না, তোলা নামি গেছে। তার মানে আওয়াজ দিতে হয়। নারায়ে তাকবীর। হইছে। করবা তো না গেছে। করে কি চাই? নারায়ে তাকবীর। দ্বীন ইসলাম। জনাব জনি মিয়া চৌধুরী সাহেব। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ যেতারে দেখলে রহমতর ফিরিস্তায় পাওর তলে ডাকনা বিছাই দেইন, কথার ভিতর দেইন বাদ দিয়া, কিয়ামত পর্যন্ত তান খানদানরে আল্লাহ তুমি ভাতর অভাবো ফালাইও না। ও পরওয়ারদিগার, জন্নতি রিজিক দিয়া তারার কলিজা ঠান্ডা করি দিও, কউক্কা আমিন। 2 নম্বর ভাগ, ও তো কউক্কা, বরকত অই গেছে। এক যুবক ভাই, জনাব শাহিন আহমদ চৌধুরী সাহেব, এক যুবক ভাই, 2 নম্বর ফার্স্টে, নারায়ে তাকবীর, দ্বীন ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। শাহিন আহমদ চৌধুরীর জোয়ানকিত বরকত দাও, বড় করি কউক্কা আমিন। আল্লাহ, যে সমস্ত জোয়ান অকলরে তুমার আরশর ছায়ার তলে হাশরর দিন জাগা দিবায়, অউ সমস্ত জোয়ান অকলরে দলভুক্ত করি দাও। ও আল্লাহ, তানরে তান খানদানরে কিয়ামত পর্যন্ত ভাতর অভাব দিও না। 3 নম্বর ভাষণ আল্লাহ। বারো আলু মাটি তো খালি মাটি নাই। মালে বড়। আল্লাহ। তুমি বেজুড় আর আমি বেজুড় সংখ্যা রাখতে দিই না। তুমার হাবিবে ফরমাইছইন বেজুড় ফসল করো। তুমি অন্তরে ফসল করি 3 নম্বর ফসল আর আগে হকলে আমিন কউক্কা। আমরা হকলে কিয়ামতর দিন সাক্ষী দিতাম, এই আল্লাহর পছন্দর কথা। হকলে কও আমিন। এখান আর কি আছে? 3 নম্বর ফার্স্টে। তবে, মাল তো বলে। তো পালাই গেছে। ওই যে বুঝি দিয়া, ওই তুমার আল্লাহর ব্যাংকো ইন্স্যুরেন্স করিয়া রাখা। বাজারর সুপারি ব্যবসায়ী ভাই রুবেল আহমদ। 3 নম্বর পাস, বড় করে একবার আলহামদুলিল্লাহ বলুন। আর আপনারাও জিকির করতে হলে ওর মধ্যে শরীক অউক্কা তকবীর দিয়া, নারায়ে তকবীর, নারায়ে তকবীর, দ্বীন ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো, নাম কিতা বলছেন? ভাই রুবেল আহমদর কারবারো বরকত দেও, হায়াতো বরকত দেও, তৌফিক বরকত দেও। তানরে তান খানদানরে আল্লাহ জন্নতর রিজিক দিয়া কলিজা ঠান্ডা করি দেও, কউক্কা আমিন। 4 নম্বর পাস, এ পাঠো দাও। আমরা নবীর খলিফা বড়, বড় করি বলো। আয় আল্লাহ, 4 নম্বরো তুমার যে বন্দায় 5 বস্তা চাউল দেওয়ার লাগি আত তুলা মারবা। রব্বুল আলামিন, তুমার বন্দারে তুমার হাবিবর চাইর খলিফার লগে হাশর করিও। কউক্কা আমিন। ও ভাই, যত বড় দোয়া। তার 5 বস্তা তো 5 মাসে কি? দাগ থাকতো না। আল্লাহর রসুলর চাইরো খলিফার লগে হাশর অইতো, অউ নিয়ত করিয়া একজন ইমানদারে 4 নম্বর 5 আতখান তুলো চাই। ইয়া আল্লাহ, কত বড় বড় ব্যবসায়ী অকল, বিদেশি অকল, প্রবাসী অকল। 5 নম্বর, 4 নম্বর 5। আমি তুমার হাবিবর খলিফার সংখ্যা পাইয়া আল্লাহ আমারে ছুটাও। হকলে তিনজনে আমিন কউক্কা। আর যেইন আত তুলে আমারে ছুটাইবা, সকরাতে কবরে, হাশরে, ফুলসিরাতে যে ঘাটো তুমার বান্দা কই, আল্লাহ অউ সদকার বরকতে তারে তুমি ছুটাইয়া দিও, কউক্কা আমিন। আসো বলো, 4 নম্বর 5 আত দেখাও না। খাইবায়, লেট্রিনো জমা থইবায়। ইগুইন আল্লাহর ব্যাংকো জমা অইবো। 4 নম্বর 5 ওয়ালা কে? আল্লাহ, তুমি দেখাই দাও, বলে আমিন কও। আল্লাহ, 12 আল্লাহর মাটি এখানে হুদা মাটি নাই রে ভাই, ইনো মাল দিছো তুমি। আর আমি পাঁচটা চাউলর বস্তা লাগি আটকে দিতাম নি, তুমার একজন আশিক বার করি দাও। আবু বকর রাদিয়াল্লাহু আনহু তো সব মাল নিয়া রাসূলের কাছে দিয়েছে। হযরত উমরে অর্ধেক নিয়া দিয়েছে। আমরা তো কুন্তাও দিয়ার না, 5 বস্তা দেশে দিতে পারবা। একজন আল্লাহর বান্দায় 4 নম্বর আওয়াজটা দেউক্কা, 5 নম্বর, 4 নম্বর 5 রে। ইয়া, ইয়া। ই 12 হাজার বেটিতে পরদেশি হুজুরর কি করবা? বাড়ি থাকি কইতা নাই রে, আমরার বাড়ি এখানে গেলা। ফুয়ায় তো মাশাআল্লাহ টেকা পয়সা দের, মাসে মাসে 1 বস্তা করি দিলে তো 5 বস্তা দেই, আপনে নাম কইতা না। আল্লাহ, তুমি একটা নাম পাইলে। তবে তো ও 5 বস্তা দেই দিবা, আমরা দেই, দিতাম পারতাম না। আমি নিজে না বলে আমরা 5 বস্তা সব শরীক। আল্লাহ বান্দার অভাব নাই। আল্লাহ আমরা 4 নম্বর 5 বস্তা ওয়ালারে হাজির করতে। বড় করি আমিন কও। আসো আল্লাহ খোদা বান্দা, 4 নম্বর 5 আপনার বেটায়। আর আমরা আল্লাহর দরবারে সওয়াল করবো, আল্লাহ তুমারে তান নবীর চাইরো খলিফা লগে হাশর করবো। মাশাআল্লাহ। বুরহানপুরর জনাব মাওলানা ফারুক আহমদ সাহেব, ও তখন মৌলানা ওটা বুঝিয়েও ভালো। 12,000 টাকা রাখো ওয়াদা। 5 বস্তা, 4 নম্বর 5 বস্তা চাউল। তকবীর দিবায় দিবা। শয়তান তকবীরর আওয়াজে পাগল অইয়া ওই ট্রাম্পর হাত দিয়া উঠিত নাই, নেতানিয়াহুর হাত। বলা নাই? কেউ সেই দিকে। নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহ, আমরা যেটা কইছি, তুমার দরবারে ঠিক আছে, তুমার বন্দারে, তুমার হাবিবর চাইরো খলিফা লগে হাশর করো। আল্লাহ, কিয়ামত পর্যন্ত তান এই খানদানের মধ্যে বড় বড় আলিম উলামা ওলি অকল পয়দা করো। অবস্থা কি? আয় আল্লাহ, বাস করে। আচ্ছা, আরো 15 জনে দুইটা করে দেবো, 30, তো 50। আল্লাহ, তুমিও 15 জনরে কবুল করো। আর পয়লা বি চিহ্নটা দেখাও, ব্যাপারটার মধ্যে যাইবে। 2 বস্তা। চকর জনাব ফারুক আহমদ সাহেব, পয়লা নম্বর 2 বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করো। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর বংশর যেলা ওলি আউলিয়া গৌস কুতুব আবদাল অকল দিছো, আল্লাহ তানরে ওলা ওলি আউলিয়া গৌস কুতুব আবদাল অকল দিও। আর এরার লগে তুমি হাশর করিও, কউক্কা আমিন। আমিন। 2 নম্বর 2। আমরা মলউন করিয়া চলিয়া, ও জিকরুল্লাহ ইগু মলউন নায়। আল্লাহর ওয়াস্তে দান করো, ইটা আল্লাহর পক্ষ থাকিয়া রহমত প্রাপ্ত। 2 নম্বর ব্যবস্থা, আমার গুনার কারণে আমারে শর্মিন্দা করিও না। আমিন কউক্কা। আমিন। 3 নম্বর এক বস্তা কউক্কা। ও, জনাব আব্দুল মতিন, আব্দুল মতিন, উত্তর কেলেঘর। আব্দুল বাতিন সাহেব, উত্তর কেলেঘর, 3 নম্বর এক বস্তা। ও, 13,000, 12,000।